పులిచింతల ప్రాజెక్టు దగ్గర పెద్ద బల్లకట్టు ఉంది. ఆ బల్లకట్టు మీద ఆటోలు లారీ కూడా పట్టే అంత స్పేస్ ఉంది. సో ఇక్కడ నుంచి మళ్ళీ సైకిల్ వేసుకొని రివర్కి ఆ సైడు మాదిపాడు ఉంటుంది, ఆ సైడ్ వెళ్తున్నాం. ప్రసాద్ గారు బోట్ ఎక్కడానికి బల్లకట్టు ఎక్కడానికి సిద్ధమయ్యారు. సైకిల్ తీసుకుని వెళ్ళిపోతున్నారు. మన బండ్లమూడి గారు కూడా వెళ్ళటానికి బోట్ ఎక్కి బల్లకట్టు ఎక్కి వెళ్ళటానికి మాదిపాడు వెళ్ళడానికి సిద్ధమయ్యారు.